100 คูณ 100 เด้อครับเด้อนี่ บ่ได้มีหยังมากมายครับ มีแต่เอาล้อรถที่บ่ได้ใช้เนาะครับเนาะ เฮาก็งัดขึ้นเลยนี่ครับ งัดขึ้นเลยนี่ 100 คูณ 100 ส่ำนี้ก็เรียบร้อยเนาะครับเนาะนี่ ทีนี้เฮาสิไปต่อด้วย 100 คูณ 80 100 คูณ 80 นี่ครับ ลมแบบง่ายๆ เนาะครับเนาะ นี่ แล้วก็แทงเข้าไปเลย แล้วก็ดันเลยครับ ดันเลย เรียบร้อย นี่ อ้าว ลมคอเนาะ วิธีการก็บ่ได้มีหยังมากมายเนาะครับเนาะ